এবার কাট্টু শালিক কথা রাখলেন, লন্ডনের ভিসা পেলেন খোলজারুন ও জেড ইসলাম। আর এই লন্ডনের ভিসা পেয়ে ওনারা দুজন কতটা বেশি খুশি হয়েছেন তা আসলে ভাষা দিয়ে বলার মতো নয়। তো এবার আমরা শুনবো এই লন্ডনের ভিসা পেয়ে কেমন লাগছে সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেত্রী খোলজারুনর। দেশ বিদেশর যে যেখান থাকি আমরার এই লাইভটা দেখরা, সবাইরে অসংখ্য অসংখ্য ধন্যবাদ। তো বেশি কিছু কওয়ার নাই, আপনারা তো আমরার অনেক একক নাটক দেখইন। এই প্রথম আমরা রঙ্গিলা সিলেটর পক্ষ থাকি, মানে রঙ্গিলা সিলেটর ব্যানারে মেগা ধারাবাহিক নাটক শুরু অর। তো আপনারা সবাই দেখবা, আমরারে সাপোর্ট করবা। তো আপনারা তো শুনতেই পারলেন, এবার শুনি আমরা জেড ইসলাম ভাইয়ের। প্রতিক্রিয়া জানাইবা। আসসালামু আলাইকুম। আমি সর্বপ্রথম ধন্যবাদ জানাই আমার নাটকর গুরু জনাব রাসেল আহমেদ কাট্টু শালিক ভাই, সেই সাথে আমরার সাজ্জাদ হোসেন লোলন ভাইরে অত বড় একটা প্রজেক্ট আত দেওয়ার লাগি আর আমরারে সুযোগ করিয়া দেওয়ার লাগি। দেশ বিদেশো চিত্রায়িত অইবো খুব বড় একটা মেগা সিরিয়াল। তো আপনারা আমরার সবর লাগি দোয়া করবা। আর সংক্ষিপ্ত বক্তব্য দেওয়া অইছে, আমি যে ক্যারেক্টারর ভিতরে হামাইছি, ইন থাকি আমি আর বারাই আইতাম না, বুঝছইন নি? তো আশা করি গল্প সম্পর্কে এখন আর কইরাম না, এগু থাকি যাউক অজানা। আপনারা সিরিয়ালটা দেখলে বুঝতা পারবা। আর প্রত্যেকটা ক্যারেক্টার আমরার ডিরেক্টর সাবে মানে তান মতো করিয়া তুলিয়া ধরার চেষ্টা করছইন, আমরাও আমরার নিজর জাগা থাকি আপ্রাণ চেষ্টা করছি। তো আশা করি আপনারা নিরাশ অইতা না, আমরার লাগি দোয়া করবা। আসসালামু আলাইকুম। তো আশা করি আপনারা বুঝতে পেরেছেন, ওনারা অনেক বড় একটা প্রজেক্ট হাতে নিয়েছেন। যদিও সেই গল্প সম্বন্ধে আমাদেরকে তেমন কিছু প্রকাশ করতেছেন না, তবে আশা করি আমরা আগে এসব বিষয়ে জানতে পারবো। তো বিস্তারিত সমস্ত কিছু জানার জন্য আমাদের চ্যানেলটিকে সাবস্ক্রাইব করে আপনারা আমাদের পাশে থাকতে পারেন। ধন্যবাদ সবাইকে ভিডিওটা দেখার জন্য।